హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు నేను ఈ వీడియోలో రోబోటిక్ మాప్తో మాపింగ్ ఎలా చేసుకోవాలో చూపిస్తాను. డస్టింగ్ అయితే క్లియర్గా చూపించాను, కానీ నేను ఆ రివ్యూ వీడియోలో మాపింగ్ సరిగ్గా చూపించలేదండి. సో కొంతమందికి అయితే కొన్ని డౌట్స్ అయితే వచ్చాయన్నమాట. బ్రష్ ఎలా క్లీన్ చేసుకోవాలి, మెయిన్ బ్రష్ అండ్ అలాగే మాపింగ్ ప్రాసెస్ ఏంటి అని చెప్పి. సో అందుకే ఈ వీడియోలో అయితే నేను క్లియర్గా చూపిస్తాను. ఆల్రెడీ బ్రష్ ఎలా క్లీన్ చేసుకోవాలనేది లాస్ట్ వీడియోలో చూపించానండి. ఒకవేళ చూడకపోతే కనుక లింక్ ఈ పైన ఐకార్డ్లో ఇస్తాను, ఒకసారి అయితే చెక్ చేయండి. సో ఇప్పుడు మాపింగ్ ప్రాసెస్ చూద్దాము. ఇలా ఉంటుంది కదా. ఇప్పుడు ఇది ఏ రోజుకి ఆ రోజు మనం క్లీన్ చేసుకోవాలండి. దీన్ని వాష్ చేసుకోవాలి. వాష్ చేసి మళ్ళీ ఇలా ఫిట్ చేసుకోవాలన్నమాట. ఫిట్టింగ్ కూడా చాలా ఈజీగా ఉంటుందండి. ఇలా పెట్టేసి ఇది దానికి అతుక్కుపోతుంది అనమాట. ఇలా అంటించేసేయండి. అంటించేసి దీన్ని ఇలా టైట్గా ఇట్లా పెట్టేశారంటే వెనక్కి టైట్గా ఉంటుంది. మనకి కొన్నప్పుడు కూడా ఇలాగే వస్తుందండి ఇది. సో మీకు అర్థమవుతుంది ఎలా పెట్టాలనేది కూడా. సో ఇలా పెట్టేసుకుని ఇప్పుడు ఈ రోబోట్ని రివర్స్ చేయండి. ఇలా వెనక వైపు తిప్పి ఇప్పుడు ఈ మాప్ దీంట్లోకి కొద్దిగా వాటర్ యాడ్ చేసుకోవాలి. జస్ట్ ఇది ఓపెన్ చేసి ఇందులోకి వాటర్ యాడ్ చేయండి. ఇది నిండినట్టు తెలుస్తుందండి మనకి, అప్పటి వరకు యాడ్ చేసుకోవచ్చు. మీకు ఒకవేళ మరీ పెద్ద ఇల్లు అయితే కనుక ఒక 2 times అన్నా యాడ్ చేయాల్సి వస్తుంది వాటర్ మధ్యలో. అంటే అది రోబోట్ పనిచేస్తున్నప్పుడు మధ్యలో ఆపేసి అదేం అడగదన్నమాట వాటర్ అయిపోయిందని చెప్పి. సో మనకి తడి అయ్యేదాన్ని బట్టి అర్థమవుతూ ఉంటుంది కదా. సో అట్లా నేను చూపిస్తాను, అది కూడా చూస్తూ ఉండండి. సో దీన్ని ఇలా క్లోజ్ చేసేసుకుని ఇప్పుడు ఇవి ఇక్కడ ఫిక్స్ అవ్వాలన్నమాట. సో దీన్ని ఇలా ఫిక్స్ చేసేయండి. ఇలా టిక్ మన్ సౌండ్ వస్తుంది. సో ఫిక్స్ అయిపోయిందనమాట. ఇప్పుడు దీన్ని రివర్స్ చేసి జస్ట్ మళ్ళీ స్టార్ట్ బటన్ క్లిక్ చేయండి. ఇక్కడ మళ్ళీ స్వీప్ అని చెప్పి క్లిక్ చేశారంటే అది క్లీనింగ్ స్టార్ట్ చేస్తుంది అనమాట. సో ఇది మనం ఏం చూడాల్సిన అవసరం లేదండి. అంటే ఎక్కడ క్లీన్ చేయాలి ఏంటి దాన్ని ఏం తీసుకెళ్ళి ఎక్కడ పెట్టాల్సిన అవసరం కూడా ఉండదు. మొత్తం దానికే అర్థమైపోతుంది ఎక్కడ క్లీన్ చేయాలి ఏంటి అని చెప్పి. సెన్సర్స్ అవి ఉంటాయి కదా. సో వాటితో అదే చూసుకుంటుంది అనమాట, ఎలా క్లీన్ చేయాలి, ఎటు నుంచి క్లీన్ చేయాలి అని చెప్పి. దాని ప్లాన్ ప్రకారం అదైతే ముందుగా ఇలా మ్యాప్ గీసుకుంటుంది. ఇలా బార్డర్స్లో నేను లాస్ట్ వీడియోలో చెప్పినట్టు రివ్యూ వీడియోలో చెప్పాను కదా, ఇలా మ్యాప్ లాగా వేసుకుంటుంది అది చుట్టూ బార్డర్స్ అని చెప్పి. సో ఇలా సేమ్ డస్టింగ్ ఎలా అయితే చేస్తుందో మాపింగ్ కూడా ఇంకా అలాగేనండి. మీరు మీ ఇంట్లో కనుక తక్కువ దుమ్ము ఉంటుంది అనుకుంటే మీరు ఒకసారి పెట్టేసుకుంటే సరిపోతుంది. అంటే మాప్ కూడా పెట్టేసి జస్ట్ ఒకసారి క్లీన్ చేస్తే సరిపోతుంది. మరీ ఎక్కువగా డస్ట్ ఉంది అనుకుంటే చూస్తున్నారు కదా వాటర్ సేమ్ మనం ఎలా అయితే క్లీన్ చేస్తామో, మనం తడిగుడ్డ పెట్టినప్పుడు ఎలా అయితే ఉంటుందో అలాగే ఉంటుందండి. సో ఇలా మొత్తం కూడా క్లీన్ చేసేస్తుంది. సేమ్ మనం తడిగుడ్డ పెడితే ఎలా ఉంటుందో అలాగే ఉంటుందన్నమాట. మనమేం చూడాల్సిన అవసరం కూడా లేదండి. ఆపరేషన్ అంతా కూడా మనం ఫోన్లోనే చేసుకోవచ్చు. అంటే అది ఎంత పార్ట్ క్లీన్ చేసింది, ఎంత పార్ట్ క్లీన్ చేయాలి, ఇంకా అది ఒక్కొక్కసారి అటు ఇటు తిరుగుతూ ఉంటుందన్నమాట. అటు ఇటు తిరగడం అంటే అది దానికి తెలుస్తుందండి ఎక్కడ క్లీన్ చేయలేదు, లేదంటే ఎక్కడన్నా మురుకున్నా కూడా అది మళ్ళీ వచ్చి వెనక్కి వచ్చైనా సరే క్లీన్ చేస్తుంది అనమాట. సేమ్ మనకి డస్టింగ్కి ఎలా అయితే మ్యాప్ వస్తుందో అలాగే ఇలా మ్యాప్ వేసుకుని అదే క్లీన్ చేస్తూ ఉంటుంది. సో ఈ కొంచెం పార్ట్ అయిందనమాట ఇప్పటి వరకు. ఈ గీతలు కనిపిస్తున్నాయి కదా, ఆ గీతల వరకు అయితే అయ్యింది. సో మధ్యలో వాటర్ అయిపోయాయండి. అంటే మనకి మరక తెలుస్తుంది కదా అక్కడ వాటర్ అవుతుందా లేదా అనేది. సో అందుకే దీన్ని అయితే స్టాప్ చేశాను. స్టాప్ చేసి మళ్ళీ దీన్ని రిమూవ్ చేసి మళ్ళీ వాటర్ యాడ్ చేసుకోవాలి ఇందులోకి. ఇది మీకు వీడియోలో చూడడానికి కొంచెం లాంగ్ ప్రాసెస్ లాగా అనిపించవచ్చు, కానీ ఆపరేషన్ మాత్రం చాలా ఈజీగా ఉంటుందండి. అండ్ మనం చేయాల్సిన పని కూడా పెద్ద ఇదేం కాదు, ఈజీనే కదా ఇదంతా కూడా. ఇవి రిమూవ్ చేయడం మళ్ళీ ఫిక్స్ చేయడం అన్నీ కూడా ఈజీగానే ఉంటుంది, మరి కష్టమైన ప్రాసెస్ ఏం కాదు. సో ఇలా మళ్ళీ క్లోజ్ చేసేసుకుని మళ్ళీ దానికి ఫిక్స్ చేసేయండి. మళ్ళీ అది మొత్తం క్లీన్ చేసేస్తుంది.
సో ఇలా పెట్టేసి మళ్ళీ ఆన్ చేయండి. సో ఆన్ అయ్యి అది స్టార్ట్ చేసేస్తుంది అనమాట క్లీనింగ్, మాపింగ్. మళ్ళీ నీట్గా ఉంటుందండి. అంటే ఇది ఎలా పనిచేస్తుందో ఏంటో అనుకుంటాం కదా, కానీ చాలా నీట్గా చేస్తుంది అనమాట. సో ఈ మ్యాప్ చూస్తున్నారు కదా, ఈ లైన్స్ ఇవన్నీ కూడా క్లీన్ చేసేసింది కొంచెంసేపు తర్వాత. ఈ పార్ట్ మాత్రం మిగిలిందనమాట ఇంకా. అండ్ ఆల్రెడీ నేను వెంటనే స్వీపింగ్ అయిపోయిన వెంటనే నేను క్లీనింగ్ మాపింగ్ కూడా పెట్టేశాను అనమాట. సో ఛార్జింగ్ 28% ఉంది. మోస్ట్లీ ఇదైతే సరిపోతుందండి. ఇన్ కేస్ ఒకవేళ సరిపోకపోతే కనుక అదే ఆటోమేటిక్గా ఛార్జింగ్కి వెళ్ళిపోతుంది. వెళ్ళిపోయి కొంచెం ఛార్జ్ అయిన తర్వాత మళ్ళీ వచ్చి క్లీన్ చేస్తుంది అనమాట. సో మనం మొత్తం కూడా అయిపోయాక ఇలా ఆఫ్ చేసేసుకుని అది నడిచేటప్పుడే జస్ట్ దాన్ని రిమూవ్ చేసుకుని వాష్ చేసుకోవాలి. ఇలా రిమూవ్ చేసేసి ఈ క్లాత్ని తీసేయండి. క్లాత్ వరకు ఈ క్లాత్ మాత్రమే మనం తడపాలండి, మిగతా ఏది కూడా ఇంకా తడి చేయకూడదు. సో ఇలా మొత్తం కూడా తీసేసుకుని దీన్ని వాష్ చేసుకోవడమే. ఇది వాష్ చేయడం కూడా ఈజీగానే పోతుందండి. ఇంత నల్లగా వచ్చింది కదా, కానీ ఈజీగానే వదిలిపోతుంది. సో ముందుగా మనం దీన్ని ఛార్జింగ్లోకి అయితే పంపించేసేయాలన్నమాట. ఇది ఆన్ చేయగానే మళ్ళీ స్టార్ట్ వర్కింగ్ అని చెప్పి అది స్వీప్ చేస్తూ ఉంటుందండి. మనం రీఛార్జ్ అని చెప్పి క్లిక్ చేసి ఇక్కడ కన్ఫర్మ్ చేయండి. అప్పుడు అదే ఆటోమేటిక్గా ఛార్జింగ్కి అయితే వెళ్ళిపోతుంది. సో ఇలా ఛార్జింగ్కి వెళ్ళిపోయి ఛార్జింగ్ అయిపోతుంది అనమాట. సో ఈ రోజుకి దానికి రెస్ట్. ఇంకా ఇప్పుడు మనం దీన్ని క్లీన్ చేసుకోవాలి. ఈ నలుపు ఇంత ఉంది కానీ చాలా ఈజీగా వదిలిపోతుందండి. నార్మల్ సోప్, మనకి బట్టల సోప్స్ అవి ఉంటాయి కదా, సో వాటితో కూడా క్లీన్ చేసేసుకోవచ్చు. సో చూసారు కదండి, ఆపరేషన్ కూడా చాలా ఈజీగా ఉంటుంది. ఇది నేను మొన్న రివ్యూ అయితే చేశాను అనమాట. సో ఆ రివ్యూ చూసాక కొన్ని డౌట్స్ అయితే వచ్చాయి. సో అందుకే ఈ వీడియో అయితే చేశానండి. బ్రష్ క్లీనింగ్ కూడా నిన్నైతే అప్లోడ్ చేశాను, ఒకసారి అయితే చెక్ చేయండి. ఆర్ నేను ఇక్కడ పైన ఐకార్డ్లో అయినా ఇస్తాను. మా వీడియో కనుక మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఆ పక్కన ఉండే బెల్ ఐకాన్ కూడా క్లిక్ చేశారంటే మా నోటిఫికేషన్స్ అయితే మీ వరకు వస్తాయి.